สวัสดีค่ะทุกคน ตอนนี้เป็นเวลา 6 โมงครึ่งนะ เย็นนะคะ พี่ฝนเพิ่งกลับมาจากทริปไปเที่ยวนะคะ แล้วก็เลยอยากจะขอแวะเข้ามาสักนิดนึงนะคะ เพราะว่ามันคาใจมาก เราไม่รู้ว่าป่าเรามีเห็ดออกหรือยังนะคะ พี่ฝนมองเข้าไปเห็นไม่รู้ว่าใช่หรือเปล่า เดี๋ยวเข้าไปดูก่อนนะคะ เข้ามาก็เห็นนะ เป็นเห็ดแต่ว่าไม่รู้ว่าเป็นเห็ดที่กินได้หรือเปล่า เดี๋ยวขอแวะแป๊บนึง เป็นเห็ดนะคะ เป็นเห็ดไข่มุกนะคะ แต่ว่าพี่ฝนจะไม่เก็บ เพราะว่าเห็ดอันเนี้ยมันมีขี้เหมือนเยอะ อันตรายนะคะ เสี่ยงเกินไป เดินมาตั้งไกลเจอแต่เห็ดพิษนะคะเพื่อนๆ เยอะมากเลย แล้วก็เป็นเห็ดขี้เหมือนของแคนเทอเรลนะคะ เยอะจริงๆ ออกพรึบพราบไปหมดเลย แต่ยังไม่ได้เจอเห็ดที่กินได้เลยนะ ได้เห็ดเหลืองมาสองดอกเล็กๆ อ่ะ เดินอีกหน่อยนึงก่อน เจอแล้วนะคะ เห็ดผึ้งสีน้ำตาล ว่าบรูนโซฟนั่นเอง สองดอกคู่กัน โอ้ย เอาไว้ก่อนแล้วนะ โอ้ ไม่ใช่นี่นา นี่เป็นเห็ดผึ้งเลือด เอา ไม่เป็นไร เก็บไปก่อนเนาะ ดอกแรกแหกหมาน เอาเด้อ เอาเด้อพี่น้อง มาแล้วพี่อ้วนเรา มีพี่ทากด้วย พี่ทากเกาะ อันนี้ก็ใช้ได้นะ อ่อนเจาะเลย สวยงามเด้อ เอา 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 เห็ดผึ้งดอกแรก เห็นเห็ดเผิ้งน้อยพี่น้อง นี่ แล้วก็ค่อยเจอเห็ดเหลือง แต่ว่าดอกน้อยๆ จ้ะ มันต้องเก็บเพราะว่ามันอยู่ข้างทางจ้ะ มันต้องเอาอะเนาะ อยู่ข้างทาง คันบ่เก็บคนอื่นสิมาเห็น เขาสิฮู้ว่ามีเห็ดพะนะ เห็ดมะนาวจ้ะ เอานะจ้ะวันนี้ ตัดไปเลย เจอแล้วพี่น้อง ป๊าด ดอกนี่งามคักๆ พุ้นน่ะ ยังอ่อนเลยพี่น้อง เห็ดผึ้งเลือดจ้ะ ดอกน้อย ตะมุตะมิ งามงามพี่น้อง ท้องกะฮ้อง นี่เห็ดแม่มด แม่มดน้อย ได้จ้ะ สวยงาม กินได้จ้ะ กินได้ ได้อีกแล้วจ้า พี่ฝนจะไม่ถ่ายแบบช้าๆ ให้ดูหรอกนะ เอ้า หัวขาด เดี๋ยวค่อยตัด แล้วเจอตัวเล็กๆ นี่สองดอก พี่ฝนจะเก็บเอาเลยนะ ไม่ส่องนะ เพราะว่ามันเย็นแล้วไง นี่ มีรอยคนมาเก็บแล้วแหละ มีรอยคนมาแล้ว ก็ไปตั้งหลายวันเนาะ นี่จ้ะ เห็ดผึ้ง โอ้ย พี่อ้วน อุ้ย โอ้ย เจอทากตกใจ นี่จ้ะ เดี๋ยวพี่ฝนเจอเห็ดผึ้งเหลืองอีกสองดอก เออ ไม่ใช่ เห็ดผึ้งแม่มด เดี๋ยวเข้าไปเอาก่อน นี่กำลังออกเลย นี่ เลยตัดขาให้ดูเด้อ ไม่มีเวลาวันนี้ นี่ ดอกแข็งปึ๊กเลยอ่ะ เออ เนาะ นี่อีกดอกหนึ่งตัว สองพุ้นน่ะ ขึ้นคู่กัน เออ ลืมถ่ายรูปซ้ำ นี่แหละ อันนี้บรูนโซฟของแท้ นี่เห็ดผึ้งสีน้ำตาลนะจ๊ะ อันนี้ของแท้ ได้ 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 เอา เอา ได้อีกแล้วดอกหนึ่ง กระปุกลุกพี่น้อง งามคัก นี่จ้า อุ้ย โอ้ อันนี้บ่ได้ละ พี่น้องเอ้ย อันนี้มาสาย มา พุ้นล่ะพี่น้อง ปะโถ เอาบ่ได้ดอก ให้เพิ่นใหญ่อยู่นี่แหละเนาะ บ่ต้องไปทำร้ายเพิ่นดอก หัวกะขึ้นราแล้วจ้ะ ไว้นี่ละ ต้นก็ขึ้นราละ ถอนไปก็ใส่บ่ได้คือเก่าละ โอ้ย เป็นตาหรือตนเนาะ บ่มีผู้เห็น พี่อ้วน ย่างเลยพี่อ้วน พี่อ้วนเลยพี่อ้วนจ้ะ ได้เด้อนี่ ได้อีกแล้วดอกหนึ่ง ไปไปไป ตัดขา ตัดขา นี่ อาศัยบ่ได้เลยคุณสามีข่อย เพิ่นบ่ฮู้จักเห็ดอีหยังจักอย่าง ฮู้จักแต่อัน อีหยังเกาะ เห็ดเหลือง เพิ่นย่างผ่านแหม ดอกบักใหญ่พุ้นน่ะ อย่างงามเลย แต่ว่าเพิ่นเฒ่าแล้วอันนี้ อันกล้องสิหลุดมือตะกี้นี่นะ อันนี้อีกสองดอกพี่น้อง แต่ว่าทรง โอ้ย จับบ่ได้เลย นิ่ม นิ่มนวล สองดอกเลย เพราะว่าอันถืกฝนจ้ะ บ่ได้การ นี่อีกดอกหนึ่งพี่น้อง อีหยังมาเตะบุ มันล้มแล้วแหม ว่าสิบ่เอาทีแรก เอาไปโลดเนาะ อยู่ผู้เดียว ล้มแล้วเนาะ ปิดไว้ เอ้า ข่อยมาเจออันดอกหนึ่งแหละจ้ะ โอ้ เห็นข้างหลังอีกดอกหนึ่ง เดี๋ยว อย่าเฝ้า I think someone pick them already, then leave. Yeah, they do it. Cut with knife. Oh, not take them then. Yes, can, but I know what this. โอ้ ผู้ใดบ่ฮู้มาตัดแล้ววางไว้นี่ เดี๋ยวข่อยเห็นอีกดอกหนึ่ง ข่อยเข้าไปเอา ข้างนี้ เฒ่าหรือเปล่า โอ้ สองดอก แต่ว่าน่าสิใส่ โอ้ พี่น้อง กะเฒ่าโพด เห็นว่าก็ได้ บ่ได้จ้ะ หัวนิ่มแล้ว บ่ได้ บ่ได้ There นี่ เห็ดผึ้งสีน้ำตาล ชอบมากปีนี้ ขอให้เจอเด้อ นี่เนี่ย มักอย่างแฮง นี่ ได้แล้วเห็ดผึ้งขาลาย พี่วันเจอสองดอก โอ้ ยังอ่อนเลย ขอถ่ายรูปหน่อยเด้อ เจออีกแล้ว ตอนนี้เดินเริ่มไม่สนุกแล้ว ยุงก่อกวน อึบ สวยเด้อ งามเด้อ ยุงก่อกวน แล้วก็เท้าเปียกแล้วด้วย นี่ เปิดเถอะ แข็งปกเลย อ่อนจ้อเลยนี่ โอ้ เอาอีกแล้วพ่อใหญ่ พ่อใหญ่อ้วนเดินผ่านพี่อ้วนเฉยเลยอะ โอ้ นึกว่าดอกเตี้ยๆ ไม่เตี้ยเด้อ เจออีกดอกหนึ่งแต่ว่าเขาขึ้นราแล้วนะคะ ไม่ได้แล้วเนี่ย ปล่อยเขาไว้เป็นเชื้อ เจออีกดอกหนึ่งแต่ได้ไหมนะ หมวกเหมือนจะเสียหาย โอ้ ได้ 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 โอเคอยู่ อุ๊ เจออีกแล้ว อึ๊บ เหมือนจะมีแมงนิดๆ นะคะ ตรงนี้ ไม่เป็นไร เดี๋ยวตัดออก ดอกสวยดอกงามอยู่เด้อคุณ เจอสองดอก แต่ว่าจะเอาได้ไหม เอาได้ไหม ไม่ใช่อะไรที่ถามว่าเอาได้ไหมเนี่ย คือหัวทิ่มแล้วเนี่ย ได้อยู่ อันนี้อีกดอกหนึ่ง อ๋อ โอ้ยเนาะ เออ พี่น้อง ข่อยก็มีอวดคือกัน พุ้น สี่ดอก กลุ่มนี้สี่ดอกพี่น้อง เห็ดผึ้งขาลาย อ้อๆ เลย พุ้นน่ะ เป็นจั่งใด เห็นว่ามาทีหลัง ก็ดังคือกันล่ะเด้อ ค่ำแล้วเด้อนี่ ข้าแต่เว้าแต่โม้อยู่หั่นล่ะ สี่ดอกอ่อนๆ นี่นะพี่น้อง แข็งปึ๊ก เยอะมากเลยเห็ดพันธุ์เนี้ย แต่แก่ไปละ นี่อีกดอกหนึ่ง เห็ดผึ้ง เห็ดเหลืองพี่ฝนก็เจอนะคะ พี่ฝนก็เก็บมา แต่ว่าไม่ได้ถ่ายคลิปให้ดู เพราะว่าคลิปนี้อยากจะถ่ายให้ดูแต่เห็ดผึ้งนะคะ กับเห็ดผึ้งขาลาย เบิ่งแน่นี่ พ่อกับลูก จุ่มกันอยู่นี่ บื้อ ปาดโถ เอิ้นขวัญแน่ อันนี้แหม แข็งปกเลย พุ่น ปื้อ ปิดเสื้อไว้ พี่น้อง ให้ถ่ายรูปแน่เถอะ นี่ ใกล้จะออกทางแล้ว ก็เจอเรื่อยๆ โอ้ ทำไมข้างในมันนิ่มจังเลยอะ หมวกแข็งๆ แต่ข้าง อ๋อ มันโดนกินไปครึ่งหนึ่ง นี่ งามๆ หน่อย อันนี้พี่อ้วนเห็น ข่อยละย่างผ่าน ขอบอก ขอสารภาพ ข่อยเหยียบไปแล้วดอกหนึ่งพี่น้อง จังซั่นได้สามดอก เละเลยอะ งามพร้อม โอ้ย เอาบ่ได้แล้วจ้ะ แบนแต่เลย ขอโทษขออภัยจ้ะพี่น้อง ข่อยคาแต่เบิ่งสีเหลืองๆ หม่องหั่น คิดว่าเป็นดอกอันเห็ดเหลืองจ้ะ นะ พี่น้อง อุปุอุเปะ อันนี้คืออะไรไม่รู้นะ ไม่แน่ใจ เดี๋ยว โอ้ น่า อะไรเนี่ย โอ้ กินบ่ได้พี่น้อง ข่อยเห็นหัวสีน้ำตาลเนาะ มันขึ้นข้างกันไหมพี่น้อง เออ นี่เด้ ข่อยก็เลยว่าอันนั้นมันแม่นนะ ดอกนี่นะแม่น ดอกนั่นน่ะ เป็นพิษจ้ะพี่น้อง เห็ดบักนาว เจอแล้ว อยู่ห่างๆ กันสี่ดอก อ๋อ Kantarell that one. โอ้ย ได้อยู่ ได้อยู่ ดอกน้อย ปุ๊บปิ๊ พุ่น ไป ลงไปเอาข้างล่างก่อน เห็ดขาลายพี่น้อง ได้อยู่ เอา อยู่ในดินมองบ่เห็นเลยนี่ แต่ว่าแสงโทรศัพท์ซ่อยจ้ะ กล้องดี มองบ่เห็น เห็นแต่หัวมันนั่นดำๆ สีเดียวกันกับดินเลยอันนี้ เออ ป๊าดพี่น้อง อันนี้สามดอกเรียงกันเลย ใส่ได้สามดอกเลยเด้อนี่ เอาก่อน เป็นหนุ่มทั้งสามดอก ปิดก่อน อันนี้ก็เป็นหนุ่มใหญ่จักหน่อย แต่ว่าอยู่ใกล้หนุ่มน้อย สามหนุ่มเด้อจ้า สามหนุ่ม สามหนุ่มพี่น้อง แต่พี่น้อง three นี่ พี่จอยกับพี่อ้วน ทีแรกว่าสิถ่ามามื้ออื่น โอ้ย บ่แม่นเด้อพี่น้อง เห็นอีก ทีแรกว่าสิถ่ามากับออมแอมมื้ออื่น ก็เลยว่า โอ้ย บ่ได้ดอก อดใจบ่ได้ ไปเที่ยวกับนอนเบิ่งแต่คลิปคนอื่นพี่น้อง นี่อีก ต้องเอา เพราะว่ารู้สึกว่ามีคนมาย่างหลาย มันอยู่นำทาง ต้องเอาพี่น้อง เขาบ่เห็นเห็ด เขาจั่งได้ไปป่าอื่นพุ้นล่ะ หลอกล่อ เพราะว่าฝนมันตกไง ก็เลยสิเก็บไปหมดนั่นล่ะ เพื่อมื้อรุ่นมื้อหลังบ่ได้มาจ้ะ พูน เห็นบ่ กลุ่มเดียวเด้นี่ อีกสองดอกพี่น้อง ข่อยมองไปไกลๆ เห็นอีกดอกหนึ่งนู่น วันมออันนู่น สิ เห็นอีกดอกหนึ่งทางไกลๆ พุ้น อัว บ่น้อยหน้าเด้อ เห็นว่าค่ำก็ได้เนาะ But I'm not sure tomorrow should have rain or not. So I come now. งามงาม ใต้หมวกเบิ่งพี่น้อง แข็งปก พุ้น ได้ยินเสียงบ่ นี่ ได้อีกแล้ว โอ้ย ใกล้สิอัน ออกถนนแล้วก็เจออีกพี่น้อง คุณสากะ ถือกะคุนำเมีย มื้อนี้ มานำเพราะว่ามันมืดแล้วไง ถือกะคุให้เมียมื้อนี้ ไปเลย อวด อวด โอ้ นี่ ปกไว้จนหาบ่เจอเลย แล้วก็ไปเจออีก ทั้งนี้ สองดอก แต่ว่าน่าสิเอาบ่ได้ละพี่น้อง เฒ่าละ คือว่าจั่งใด พุ้นน่ะ อยู่นี่แหละเด้อ เกิดขึ้นกับกอ เขากองไม้ อุ้ย ดอกใหญ่แต่ว่าอ่อนคักพี่น้อง พุ้น โอ้ย เจอเรื่อยๆ พี่น้อง บ่เสียเที่ยวมื้อนี้ พุ้น ขายาวๆ สมใจแล้วมื้อนี้ โอ้ ก็สิกลับ กำลังสิกลับจ้ะพี่น้อง เจอเห็ดเหลืองอีกแล้ว ว่าสิบ่ถ่ายมันงาม ก็เลยต้องถ่ายพี่น้อง ได้ประมาณครึ่งกิโล หรือว่าเกือบโลละจ้ะ Can you give me a bag then? อันเสียงคนมาล่าสัตว์พี่น้อง ก็ลืมไปว่ามันฮอดเทศกาลเพิ่นแล้ว หมู่ก็บอกอยู่แต่ลืมไง โอ้ย เห็นบ่ มันบ่เห็น ลืมไงว่า เขาเริ่มล่าสัตว์แล้ว ข้อยก็ลืมไป เขามาจนค่ำ ใครอยู่มื้อนี้ อัน สามีพามา มาย่างเป็นหมู่ ก็ลืมทั้งคู่นั่นล่ะจ้ะ ลืมว่าเขาล่าสัตว์แล้ว ฮอดเวลาเขาล่าสัตว์แล้ว มาถึงบ้านแล้วจ้า พี่ฝนก็ได้มาดูเห็ดที่ได้นะ โอ้ย เข้าป่า เดิน อันนี้เห็ดเหลือง เดี๋ยวจะให้ดูใกล้ๆ นะ แต่อันนี้เทออกก่อน เพราะว่ามันชื้นๆ หน่อย เอาถุงไปแยก เดี๋ยวตั้งไว้ผึ่งให้เขาแห้งสักนิดนึง แล้วก็ค่อยไอ้นี่ ค่อยทำความสะอาดเขา อันนี้เรามาดูเห็ดผึ้งกัน นี่ ได้มาเยอะเด้อ นี่เห็ด นี่ดอกสวยๆ ไม่ได้เรียงหรอกเด้อ พุ้น ดอกนี้ จัมโบ้ ตัดมาบ้างนะคะ จากป่า ตัดมาจากป่าบ้าง แล้วก็จะมีดอกตะมุตะมินะคะ โอ้ย เอาพี่เขาอยู่ตรงไหน พี่เขาอยู่ตรงนี้แล้วกัน เนี่ย ก็มีดอกเล็กๆ น้อยๆ นะจ๊ะ มีดอกใหญ่ๆ ไว้ นี่ เดี๋ยวจะเอาให้ดูเด้อ ใกล้ๆ เดี๋ยวก่อน ไปเข้าป่าประมาณ 6 โมงครึ่ง เกือบทุ่มหนึ่งอะ 6 โมงครึ่งอะ ถึงป่า 6 โมงครึ่ง แล้วก็ออกจากป่าประมาณทุ่มกว่าๆ เดินป่าเท่าไหร่ล่ะ ชั่วโมงกว่าไหม เดินป่าชั่วโมงกว่าๆ โอ้ เห็ดขาลาย ดอกสวยมากเลย อุ๊ย เดี๋ยวเรียงเห็ดก่อนนะ เดี๋ยวเอาให้ดู นี่จ้ะ แล้วแล้ว เป็นไง หมานคือกันล่ะเด้อพี่น้อง อย่าสิว่าข่อยมาทีหลังเขาก็ได้อยู่เด้อนี่ เนาะจ้ะ แล้วก็ได้เห็ดเผิ้งเลือด เนาะจ้ะเนาะ เห็ดเผิ้งแม่มด เนาะจ้ะเนาะ แล้วก็เห็ดเผิ้งขาลาย นี่กลุ่มหนึ่ง แล้วก็ได้เห็ดเหลืองมาอีก ประมาณโลกว่าๆ นี่ล่ะจ้ะ เกือบๆ 2 โลอยู่จ้ะ งามอยู่ เห็นว่าก็ได้ นี่ละจ้า ผลงานมื้อนี้ จั่งใดก็เดี๋ยวสิออกไปเลาะอีกอยู่ มื้อนี้เอาเล็กๆ น้อยๆ มาให้เบิ่งก่อนเนาะจ้ะเนาะ บ่เล็กบ่น้อยเด้อจ้า ตะมุตะมิเป็นตาแซ่บอยู่ งามๆ ขอบคุณทุกคนเด้อค่ะ ที่ติดตามมา แล้วก็ให้กำลังใจมา แล้วก็คนที่เข้ามาใหม่นำ ขอบคุณหลายๆ เด้อค่ะ สวัสดีค่ะ